어둠이 창밖을 완전히 덮어버린 이런 밤이면 가끔 그때의 공기가 살결에 닿는 것만 같아서 눈을 감게 돼요. 당신도 지금 어딘가에서 창문을 열어두고 멍하니 밖을 보고 있지는 않은지, 아니면 벌써 깊은 잠에 들어 꿈속을 헤매고 있는지 궁금해지곤 하네요. 우리 사이엔 늘 적당한 거리가 있었고, 그건 사무실이라는 딱딱한 공간이 만들어준 아주 안전한 울타리였는데, 그날은 왜 그렇게 모든 것이 무너져 내렸을까요? 생각해보면 그 신호는 아주 작은 곳에서부터 시작되었던 것 같아요. 복도에서 스쳐 지나갈 때 아주 잠깐 머물렀던 당신의 향기라든가, 서류를 건네받을 때 아주 찰나에 닿았던 손끝의 미열 같은 것들이 차곡차곡 쌓여서 우리도 모르는 사이에 마음의 수위를 높여가고 있었던 건 아닐까요? 그날은 비가 아주 가늘게 내리던 목요일이었고, 모두가 떠난 사무실에는 낮은 조명 하나와 우리 두 사람의 숨소리만 남아 있었지요. 책상 위에 놓인 커피가 다 식어가는 줄도 모르고 모니터만 보고 있었는데, 당신이 내 등 뒤로 다가와 서서 아주 낮은 목소리로 말을 걸었을 때 말이에요. 그때 왜 나는 바로 고개를 돌려 당신을 보지 못했을까요? 당신의 몸에서 전해지는 훈기가 내 등 뒤로 번져 나갈 때, 내 어깨가 조금씩 떨리고 있다는 걸 당신도 이미 알고 있었던 건 아닐까요? 첫 번째 장면이 떠오르네요. 탕비실 좁은 입구에서 정수기 물을 받던 당신과 마주쳤을 때, 한 사람만 비켜주면 될 일을 우리는 왜 둘 다 가만히 서서 서로의 눈을 가만히 응시하고만 있었을까요? 두 번째는 비 오는 퇴근길. 우산 하나에 몸을 의지한 채 버스 정류장까지 걷던 그 짧은 시간 동안, 당신의 팔꿈치가 내 옆구리에 닿을 때마다 심장이 덜컥 내려앉던 그 감각 말이에요. 세 번째는 회식 자리 테이블 아래에서 우연히 무릎이 맞닿았을 때, 누구 하나 먼저 다리를 떼지 않고 그 뜨거운 온기를 한참이나 견뎌내던 그 순간도 있었지요. 네 번째는 당신이 내 컴퓨터 화면을 같이 봐주겠다며 의자를 바짝 당겨 앉았을 때, 당신의 머리카락 끝이 내 뺨을 아주 살짝 스쳤던 그 오후를 기억해요. 다섯 번째는 엘리베이터에 단둘이 타게 되었을 때, 층수 표시기가 바뀌는 소리보다 당신의 불규칙한 호흡 소리가 더 크게 들려서 숨을 멈춰야 했던 그 찰나였고요. 여섯 번째는 주말 출근을 했던 날, 당신이 건네준 캔커피의 온기가 마치 당신의 손바닥처럼 따뜻해서 한참 동안이나 손에서 놓지 못했던 기억이 나요. 일곱 번째는 당신의 셔츠 단추가 하나 풀려 있는 걸 발견하고도 입 밖으로 내지 못한 채 자꾸만 시선이 머물러 곤란해하던 내 모습이 생각나서 지금도 얼굴이 화끈거려요. 이렇게 많은 순간들이 우리를 밀어붙이고 있었는데, 우리는 왜 아무 일도 없는 것처럼 서로를 대하며 그 밤까지 왔던 걸까요? 그날 밤 당신이 내 의자 뒤로 손을 뻗어 책상을 짚었을 때, 우리 사이의 거리는 숨소리조차 섞일 만큼 너무나 가까웠어요. 당신의 손가락 끝이 내 손등 위를 아주 천천히, 마치 길을 잃은 아이처럼 더듬거리며 올라오던 그 순간에 왜 나는 당신을 밀어내지 않았을까요? 그 거리가 너무 애매해서 숨을 더 죽이게 된 건 아닐까요? 한 발짝만 움직이면 모든 게 달라졌을 텐데, 그대로 멈춰서 있었던 건 당신을 원했기 때문이었을까요? 당신의 목소리가 귓가에 닿았을 때, 그건 마치 닫힌 방문 앞에 아주 오래 서 있었던 사람의 간절함처럼 느껴졌어요. 하지 말라고, 이러면 안 된다고 말해야 하는데, 입술은 그저 바르르 떨리기만 하고 아무런 소리도 내지 못했네요. 그때 당신이 내게 애원하듯 내뱉던 그 말들이
마치 강물이 조용히 수위를 올리듯 내 마음을 잠식해버렸던 것 같아요. 당신은 마치 계절이 바뀌는 줄도 모른 채 몸이 먼저 봄을 기억하듯 내 어깨에 얼굴을 묻고 흐느끼듯 숨을 몰아쉬었지요. 그 떨림이 내 몸을 타고 흘러내려 발끝까지 닿았을 때 나는 우리가 더 이상 되돌아갈 수 없는 선을 넘었다는 걸 직감했어요. 우리는 왜 그토록 서로에게 목말라 있었던 걸까요? 그 시대의 공기 때문이었을까요? 아니면 우리 몸에 배어버린 외로움이라는 습관 때문이었을까요? 말하지 못하고 그냥 넘겨버린 수많은 밤들이 쌓이고 쌓여서 결국 그날 밤 그렇게 터져버린 건 아니었을까요? 당신의 손길이 내 허리춤에 머물렀을 때 나는 마치 물 위에 뜬 잎새처럼 당신이 이끄는 대로 흔들릴 수밖에 없었네요. 그날 밤 우리가 나누었던 대화들은 기억나지 않지만 당신의 손바닥이 닿았던 곳의 뜨거움과 내 이름을 부르던 그 젖은 목소리는 선명하게 남아있어요. 당신이 내 옷자락을 움켜쥐며 조금만 더 곁에 있어 달라고 제발 가지 말라고 속삭였을 때 그건 욕망이라기보다 차라리 어떤 구원에 가까운 몸짓이었지요. 그때 왜 우리는 불을 끄지 않았을까요? 환한 조명 아래서 서로의 일그러진 얼굴과 떨리는 눈동자를 고스란히 지켜보면서도 왜 멈추지 못했을까요? 당신의 숨결이 내 목덜미를 타고 내려가 심장 부근에 머물 때 내 안에서 무언가 툭 하고 끊어지는 소리가 들린 것만 같았어요. 그 소리가 너무 커서 세상 사람들이 다 듣는 건 아닐까 겁이 났지만 당신의 팔에 안겨있는 순간만큼은 아무것도 중요하지 않았네요. 우리가 선택한 것이 정답이었는지 아니면 그저 하룻밤의 열병이었는지는 지금도 잘 모르겠어요. 하지만 분명한 건 그날 이후로 내 세상의 색깔이 조금 달라졌다는 거예요. 사무실의 차가운 책상도 지루하게 돌아가는 복사기 소리도 당신의 손길이 닿았던 그 기억을 통과하고 나면 모두 다르게 느껴지니까요. 그날 밤이 평소랑 달랐던 특별한 이유가 있었을까요? 아니면 우리가 그저 서로를 발견하기를 기다려온 긴 시간의 끝이었을까요? 당신의 손가락이 내 머리카락 사이를 파고들 때 느꼈던 그 아찔한 감각이 아직도 손끝에 남아있는 것 같아서 나는 가끔 혼자 있을 때 내 손등을 가만히 어루만져 보곤 해요. 그 밤은 아직 내 몸 어딘가에 깊게 박혀 있어서 쉽게 빠져나가지 않을 것 같아요. 당신도 가끔은 그날의 나를 떠올리며 잠 못 이루는 밤을 보내고 있나요? 우리의 거리가 너무 가까워서 서로의 심장 박동 소리까지 공유했던 그 10분 남짓한 시간들이 당신의 삶에 어떤 자국을 남겼는지 정말 알고 싶네요. 이제는 다시 오지 않을 그 시간을 뒤로하고 우리는 다시 각자의 자리에서 아무 일 없다는 듯 살아가겠지요. 하지만 가끔 비가 내리고 어둠이 짙게 깔리는 밤이 오면 나는 어김없이 당신의 그 애원하던 목소리를 떠올릴 거예요. 그 목소리가 나를 흔들고 무너뜨리고 다시 숨쉬게 했던 그 밤을 말이에요. 이야기를 이제 그만 접어두어야 할 시간이네요. 당신의 밤도 나의 밤처럼 조금은 따뜻하고 조금은 먹먹하기를 바라요. 불을 끄고 누웠을 때 창가를 스치는 바람 소리가 혹시라도 당신의 이름처럼 들린다면 그건 아마 내가 당신에게 보내는 아주 작은 그리움일지도 몰라요. 잠이 쉽게 오지 않네요. 당신의 온기가 머물렀던 그 자리가 아직도 조금은 화끈거리는 것 같아서 나는 한참 동안이나 눈을 감지 못한 채 이 어둠 속을 헤매고 있어요. 그 순간이 몸에 너무 깊게 남아 있어서 다른 어떤 기억도 비집고 들어올 틈이 없네요. 잘 자요. 그리고 혹시라도 꿈에서 나를 만나게 된다면
그때는 아무 말 없이 그냥 안아주세요. 우리가 그날 밤 끝내 다 하지 못했던 그 수많은 이야기들을 꿈속에서라도 마저 이어나갈 수 있도록 말이에요. 이제 정말 불을 끌게요. 당신의 밤에 평온이 깃들기를, 그리고 내일 아침에는 조금 더 가벼운 마음으로 눈을 뜰 수 있기를 바랄게요. 생각보다 그날이 너무 가까워서 아직도 움직이지 못하겠어요. 그 순간이 여전히 몸에 남아있네요. 눈을 감아도 당신의 그 느낌이 쉽게 사라지지 않아요. 당신은 지금 무슨 생각을 하고 있나요? 혹시 저와 같은 기억 속에 머물러 있지는 않은가요? 다음에도 잠이 오지 않는 밤이 오면 그때 또다시 조용히 찾아올게요. 당신의 곁에 가장 가까이 앉아서 아무에게도 말하지 못한 우리만의 이야기를 속삭여 줄게요. 오늘 밤은 그만 편안히 쉬십시오.